괜찮은 게 아니라 너무 맛있는데? 너무 시원한데요? 우와. 이게 불 없이 5분 만에 가능하다고요? 비결은 시판 동치미 육수. 여기에 치킨 스탁 딱 반 스푼만 넣으세요. 닭육수 풍미가 확 살아납니다. 두 번째 치트키 땅콩버터. 닭가슴살에 가자 소스와 함께 무치면 고소함이 폭발합니다. 40초면 익는 냉면사리에 준비한 재료만 올려주면 완벽한 초계국수 완성! 더운 여름, 김강우가 강추하는 5분 초계국수 재료 세트는 댓글 링크에서 확인하세요.